যদি আমি ইতা কথার প্রমাণ দিতে না পারি, আপনে আমার লগে 5 লাখ টেকার চ্যালেঞ্জ করউক্কা। আমি প্রত্যেকটা কথার জবাব, কিলা কর মোল্লায়, আর আমার লাখান ই সাধারণ পাঞ্জাবি লাগাইলা, টুপি পিন্দো না। তার বেটার আব্বা জুব্বা টুব্বা টুব্বা রুমাল টুমাল যদি দেখো, তে বুঝা যাইবো মনে হয় সিদরাতুল মুনতাহা তনে জিব্রাইল আইয়া লামছে। ওলা সুরত ধরি বইছে রে বাবা। সোনা ভাইয়াইন, একটু হুশ করি বইতে অইবো। মাতখান বুঝরানি? আশা করি কউক্কা, আমরার ইমান রক্ষা করার দরকার আছে নি না নাই? আছে নি বা? চাইরোবায় তনে আইয়া বেড়ি লাইছইন। ইগুইন্তর নাম দিছি আমি ডিজিটাল ইসলামর ঠিকাদার। একটা বার অইছইন আমরার ইসলামরে উল্টা পাল্টা করিয়া বদলাইয়া নয়া ইসলাম প্রচার করে। জানি না আপনারা আমার ই কথা বুঝরা কি না। আমরা ডিজিটাল ইসলামো হামাইবার কুনু দরকার আছে নি? মাতউক্কা, আছে নি? ই দেশর যত হক্কানি উলামায়ে কেরাম অকল, উলামায়ে আহলে হক, আহলে সুন্নাত ওয়াল জামাতর যত বুজুর্গানে দ্বীন অকল, কওমির কউক্কা আর সরকারি কউক্কা, যত দলর হক্কানি আলিম অকল ই জমিনো আছলা, এরা যে পথে চলিয়া গেছইন, এরার উপরে আমরার কুনু সন্দেহ আছে নি? সোনা ভাইয়াইন, আত তুলিয়া কউক্কা, কুনু সন্দেহ আছে নি? কুনু সন্দেহ আছে নি? এখন সবটা বদলাইয়া একটা নয়া বার অইছইন, ইতা নয়া ইসলাম লইয়া আইছে। ইতা ইসলামরে করছইন কিতা? ওরে পরিবর্তন, পরিবর্তন করি লইছে। শব্দটা কউক্কা কিতা? পরিবর্তন, পরিবর্তন। পরিবর্তন মানে বদলানি, আর পরিবর্তন অর্থ অইল, পরিবর্ধন মানে কমানি বাড়ানি। এখন যেতা ইসলামর ঠিকাদারি লইয়া আইছইন, ইতা ইসলামরে বদলাইছইন না, কমাইরা বাড়াইরা। মাত বুঝরানি? এর দায় হাছা করি কউক্কা, আমরা নবীর ইসলামো থাকতাম চাইনি না চাই না? জুরে কউক্কা, চাইনি না চাই না? সাহাবী অকল যে ইসলামো আছলা, অউ ইসলামো আমরা থাকতাম চাইনি না চাই না? ওলি আল্লাহ অকল যে ইসলামো আছলা, ইসলামো আমরা থাকতাম চাইনি না চাই না? আমরার আতো যে কুরআন মজিদ, কুরআন শরীফ যেখান আছে, ইখানর মাঝে কুনু সন্দেহ আছে নি? জালিকাল কিতাবু লা রাইবা ফি, কুনু সন্দেহ নাই তো? এর দায় নয়া ইসলাম লইয়া কুনুগু আইলে ইগুরে আমরাও জাগা দিবার কুনু দরকার? মাতউক্কা। এর দায় খুব শক্ত অইয়া আমার লগে বুঝিয়া জবাব দিতে অইবো। উল্টানির খাইছলত থাকলে খালি ফুসরত তুকানি থাকে মানুষ। অউ যে আগে কইছলাম নি এক শব্দ, আপনারার খিয়াল আছে নি না ভুলি গেছি? যে নয়া ইসলামর ঠিকাদার বা ডিজিটাল ইসলামর ঠিকাদার একটা বার অইছইন জানইন নি? মাতরা না। বার অইছইন জানইন নি? না, মনে হয় আপনারার এলাকা বায় বইতা আইছে না। আইবো, ইতা তুফান খুব বেশি দিন না, আইবো। অউ নয়া ইসলামর ঠিকাদার অতায় উঠিয়া কইরা যে নবী রসুল অকলেও গুনা করছইন। আরো আস্তে কউক্কা, নাউজুবিল্লাহ। সমস্ত নবী রসুল অকলে গুনা করছইন, কইতে কইতে কর, আপনার আমার নবীও গুনা করছইন। বুলে, "রে মোল্লা, ইখান পাইলে কই?" বুলে, "নবীয়ে যুদি গুনা করতা না, তে আল্লায় কেনে কইলা, 'ফাসাব্বিহ বিহামদি রাব্বিকা ওয়াস্তাগফির'?" কি দলিল দিছে, বুঝছইন নি? একেবারে সেগুনর কাড়ি দি কল্লাত খেচিছে। মানে, আপনে তো উনিয়া কইবা, কুরআন শরীফ তনে বেছা কইরা ইখান মানতায় না কিলা? মাতইন না, অনে বাছা। ও বাছা, বলে একটু তো খিয়াল করি বুঝইন জানিস। রাসূলে আকরাম সাল্লাল্লাহু আলাইহি সাল্লাম নায়, বরং কুনু নবী রসুল অকলর গুনা আছিল নি? নাই। আল্লাহ আস্তে জুরে মাতইবা, আছিল নি? কেনে? বুলে, আল্লায় নবী রসুল অকল নিজে নির্বাচন করছইন না, আমরা ভোট দিয়া নবী রসুল বানাইছি? আল্লাহ নিজে নির্বাচন করছে। সোনা ভাই, এমনি জুরে কইতে। নবী রসুল আমরা বানাইছি না আল্লায় পাঠাইছইন? আমরার কথায় পাঠাইছইন না আল্লার ইচ্ছায় পাঠাইছইন? আমরার ভোটে বানাইছইন না আল্লার ইচ্ছায় বানাইছইন? আল্লায় যারারে সৃষ্টির শ্রেষ্ঠ করিয়া বানাইছইন, এরার কুনু গুনা আছে নি? তারার গুনা আছে নি? না, নাই। কুনু নবী রসুলর কুনু গুনা নাই। আর সমস্ত নবী রসুলর সর্দার কে? কউক্কা, আপনার আমার, জুরে কউক্কা, আমার নবী সমস্ত নবী রসুলর সর্দার নি? আপনার আমার নবীর এক উপাধি আছে নি, ইমামুল? না, জুরে কইতে অইবো, ইমামুল, সাইয়্যিদুল মুরসালিন না নি? শাফিউল, মাশাআল্লাহ, ইটা আর কুনু নবীর বেলা আছিল নি? ইমামুল মুরসালিন অর্থ কিতা? সমস্ত নবী রসুল অকলর ইমাম। জুরে কউক্কা, সমস্ত নবী রসুল অকলর ইমাম। সাইয়্যিদুল মুরসালিন অর্থ নবী রসুল অকলর সর্দার। সুবহানাল্লাহ কইলা সাব। সাইয়্যিদুল মুরসালিন অর্থ কিতা? নবী রসুল অকলর সর্দার। আর কুনু নবী না, আমার নবী? ইটা মুখ দিয়া মিছিল দিয়া কইয়ার না, বাস্তবে আমার নবীরে দিয়া আল্লায় সমস্ত নবী রসুল অকলর ইমামতি করাইছইন নি না করাইছইন না? কুন দিন? মাশাআল্লাহ, কুন দিন? মেরাজর রাইত, নায় নি? সব নবী রসুল অকলর ইমামতি আমার নবীয়ে করছইন নি? জুরে কউক্কা, করছইন নি? ই নবীর তো আর কুনু প্রশ্নই উঠে না। কুনু নবী রসুলর যেহেতু গুনা নাই, আমার নবীর তো অবশ্যই কুনু গুনা থাকার কথা। জুরে কউক্কা, কুনু গুনা আছে নি? এরদায় আহলে সুন্নাত ওয়াল জামাতর আকীদা অইলো নবী রসুল অকল ইসমতে আম্বিয়া। সুবহানাল্লাহ। ইসমতে আম্বিয়া অর্থ কিতা? নবী রসুল অকল মাসুম, নিষ্পাপ। জুরে কইন সুবহানাল্লাহ। ই কথার উপরে আমরার বিশ্বাস আছে নি না নাই? সোনা ভাইয়াইন, আত তুলিয়া কউক্কা, আছে নি না নাই? আছে নি? জুরে কউক্কা, আছে নি? আরেকটা কথা আইলো যখন কইলাই, নবী রসুল অকল কবর শরীফো জিন্দা। কউক্কা শব্দটা হায়াতুন নবী, কিতা? সোনা ভাইয়াইন, জুরে কইতে অইবো, কিতা? হায়াতুন নবী, অর্থাৎ কবরর জিন্দেগি তারা জিন্দা। কিতা করইন? বলে, সমস্ত নবী রসুল অকলে কবরর জগতো আল্লার নামাজ পড়ইন। জুরে কইন সুবহানাল্লাহ। জুরে কইতে অইবো, কিতা করইন? নামাজ পড়ইন। জুরে কউক্কা, কিতা করইন? নামাজ পড়ইন। আমার নবী মেরাজো যাইতো দেখিয়া গেছইন, মুসা কালিমুল্লাহ তান কবরো খাড়া অইয়া নামাজ পড়তে আছে। জুরে কইন সুবহানাল্লাহ। ই দুইটা কথারে একটু খিয়াল রাখইন যেন, হউ যে নয়া ইসলামর ঠিকাদার যেগুন, ইগুনতে উঠিয়া কইন, নবী রসুল অকল মরে পচে মাটির সাথে মিশে গেছে। মাত বুঝরা নি সাব? কইতে কইতে কর, আপনার আমার নবীও মরিয়া পচিয়া মাটির লগে মিশি গেছে। অউ এক বেয়াদবে কইছে, আইজ তনে এক সপ্তাহ 10 দিন আগে উঠিয়া কইছে, নবীর রওজা শরীফরে রওজা কওয়া যাইতো নায়, রওজা কওয়া হারাম, কবর কইতো। অখান তো আপনারার একটা মিনিট আমি একটু ভাঙ্গি চাইন, বিরক্ত অইন না যেন। রওজা কারে কয় সাব? রওজা শব্দের অর্থ কিতা? আমরার ভাষায় অইলো রওজা শব্দের অর্থ বাগান। মাতউক্কা। কিতার বাগান? বেহেশতর বাগান। মাশাআল্লাহ, জুরে কউক্কা, কিতার বাগান? বেহেশতর বাগান। আর নবীজির একটা সহি হাদিস আছে, নবীজিয়ে ফরমাইন, "আল কবরু রাউদাতুম মির রিয়াদিল জান্নাহ।" মাশাআল্লাহ। এক গুরু মানুষর কবর অইবো জান্নাতর বাগানসমূহর মাঝে একটা বাগান। কউক্কা, বাগানসমূহর মাঝে একটা। ই কুন গুরু মানুষ? বলে, যেতা মানুষ আল্লার গুলামি করিয়া, আল্লারে রাজি খুশি করিয়া, অর্থাৎ নেকগার অইয়া দুনিয়াত তনে বিদায় নিবো, এরার কবর অইবো বেহেশতর বাগান। জুরে কইন সুবহানাল্লাহ। আমি কইয়ার না, আল্লার রসুলে কইরা। এখন অউ কথা তনে আপনে জুয়াব বার করিয়া আনলাউক্কা। ই কথাখান নবীজিয়ে কইছইন যে যেতা মানুষ আল্লাওয়ালা অইবো, যেতা মানুষ দ্বীনর উপরে জীবন কাটাইয়া মারা যাইবো, এক কথায় যেতা মানুষ বেহেশতি অইয়া দুনিয়াত তনে যাইবো, ইতা মানুষর কবর অইবো কিতার বাগান? সোনা ভাইয়াইন, জুরে কইতে অইবো, কিতার বাগান? বেহেশতর বাগান। কিতার বাগান? বেহেশতর বাগান। এখন দুনিয়ার সাধারণ একজন মানুষ আব্দুল আহাদ, আব্দুল গফফার, আব্দুল সালাম, অমুক অমুক মরলে যদি আল্লায় দে ভাগ্য চক্রে বেহেশতি অইয়া যদি মরি যাইতে, আপনার আমার কবর অই যার বেহেশতর বাগান। আর যে নবীরে দিয়া আল্লায় কুল কায়নাতরে, যে নবীর খাতিরে সৃষ্টি করলা, যে নবীরে আল্লায় তামাম সৃষ্টি জগতর লাগি রহমাতাল্লিল আলামিন বানাইলা, যে নবীরে দিয়া আল্লায় কাবা শরীফরে ইজ্জতি করাইলা, যে নবীর কারণে মদিনার মাটি ইজ্জতি অইলো, এক কথায় ই নবী তো কুল কায়নাতর নবী, সমস্ত সৃষ্টি জগতর রহমত। ই নবী জান্নাতি নি না জান্নাতি না? সোনা ভাইয়াইন, আত তুলিয়া কও, জান্নাতি না জান্নাতি না? তাইলে ই নবীর কবর ইখান বেহেশতর বাগান নি না বাগান নায়? জুরে কউক্কা, বাগান নি না বাগান নায়? এলা এর কারণে আহলে সুন্নাত ওয়াল জামাতর আকিদা অইলো, সারা জগতর মাঝে আল্লায় যততা সৃষ্টি করছইন, লৌহ কলম, চন্দ্র সূর্য, জান্নাত জাহান্নাম, এমনকি আরশে আজিমর চেয়েও দামি যুদি জগতর মাঝে কুনু জমিন থাকে, ই জমিন অইলো আমার নবীর রওজা শরীফর মাটি। জুরে কইন সুবহানাল্লাহ। জুরে কইতে অইবো সুবহানাল্লাহ। আমার কথা বুঝছইন নি সাব? এখন আমার কথার জবাব দেউক্কা। যে বেয়াদবে উঠিয়া কইলো, নবীর রওজা শরীফরে রওজা কওয়া যাইতো নায়, কইলে হারাম। তে কিতা কইতাম? বুলে, নবীর কবর কইতে অইবো। ইগে কিতা বুঝাইতো চার? আপনার আমার নবীর কবররে বেহেশতর বাগান বুঝাইতো চার, না সাধারণ মানষর কবরর লাখান বুঝাইতো চার? মাতখান বুঝছইন নি সাব? অউ বেয়াদবেউ আইজ তনে 2 বছর আগে উঠিয়া কইছিল, কিয়ামতর ময়দানো নবীয়ে আরবার কারে সাহায্য করবা, তাইন নিজেউ বেহেস্তো যাইবা না দুজখো যাইবা। আমি কথা আনাইন কেনে হুনাইয়ার, আপনে লাস্ট পর্যন্ত না বইলে আমার ই কথার মর্ম বুঝতা নায়। আজকে আমার ইমানি দায়িত্ব অইগেছে, আমি আব্দুল আহাদ নায়, যত ইমাম সাব অকল, যত হক্কানি উলামায়ে হজরত অকল আছইন, সবর লাগি ইমানি দায়িত্ব অইলো ই জমিনর মুমিন মুসলমান অকলর ইমানরে রক্ষা করার স্বার্থে ই নয়া ইসলামর ঠিকাদার ইগুন তনে দিয়া মানুষরে সতর্ক করার দরকার আছে নি না নাই? না ভাই, এ নজরে কও আছে নি না নাই? ইতা আমরার নমাজ বদলাইছইন, রোজা বদলাইছইন, তেরাবি বদলাইছইন, সবতা বদলাইয়া ইসলামর গুড়িত মারতে আছে। আজকে অউ অখন গাড়িত আইতে সময় আমার জয় দেখাইলো, উঠিয়া ওয়াজ করের, কর, কুরআন শরীফ শব্দ কওয়া যাইতো নায়, মক্কা শরীফ শব্দ কওয়া যাইতো নায়, মদিনা শরীফ কওয়া যাইতো নায়। অউ নয়া ইসলামর ঠিকাদার কিন্তু। যুদি কুনু ভাইর সন্দেহ অয় আমার ইতা কথা, দয়া করি আপনে আমার লগে ভিড়ইন জানো। অনো আমি বইয়া নাম কইয়া দিমু, আপনে ইন্টারনেট বার করি দেখউক্কা কিলা চউখে চউখে কর। উঠিয়া কর নবীর মা বাপ দুজখি। মাত বুঝরা নি বা সাব? আপনে হুনিয়া আশ্চর্য অইযিবা, বুলে মনে কয় আব্দুল আহাদে এক কথা মিছা লাগাইয়া কইয়ার, আল্লাহ সাক্ষী। যুদি আমি ইতা কথার প্রমাণ দিতে না পারি, আপনে আমার লগে 5 লাখ টেকার চ্যালেঞ্জ করউক্কা। আমি প্রত্যেকটা কথার জবাব কিলা কর মোল্লা, এরি আমার লাখান সাধারণ পাঞ্জাবি লাগাইলা টুপি পিন্দো নায়। তার বেটার আব্বা জুব্বা টুব্বা টুব্বা রুমাল টুমাল যুদি দেখো, তে বুঝা যাইবো মনে কয় সিদরাতুল মুনতাহা তনে জিব্রাইল আইয়া নামছে। অলা সুরত ধরি বইছে রে বাবা। সোনা ভাইয়া, ইনো একটু হুশ করি বইতে অইবো। মাতখান বুঝরা নি? আশা করি কউক্কা, আমরার ইমান রক্ষা করার দরকার আছে নি না নাই? আছে নি বা সাব?